안녕하세요. 오늘 소개해드릴 제품은 레더맨사의 C33T 인자형 제품입니다. 구입한 지는 조금 되었는데 한번 살펴보도록 하겠습니다. 이 재질은 나일론으로 만들었다고 해요. 그래서 상당히 질기다고 합니다. 질감도 만져보니까 괜찮은 것 같아요. 컬러를 이렇게 원핸드 오픈으로 펼칠 수가 있습니다. 여기 레더맨 각인이 되어 있고요. 그리고 여기 보시면은 모델명이 적혀 있습니다. C33T. 이렇게 구입을 해놓고 거의 사용을 하지 않아서 아주 깨끗합니다. 라이프를 접으실 때는 여기 안정장치를 누르는 상태에서 이렇게 접어주시면 되고, 그리고 여기 스냅 기능이 있기 때문에 이렇게 재빠르게 한 손으로 잘 안됩니다. 이게 좀 손목을 이용해 가지고 이런 식으로 컬러를 펼칠 수가 있습니다. 아직 조금 뻑뻑하기 때문에 이게 잘 되지가 않네요. 이런 식으로 컬러를 펼칠 수가 있습니다. 그리고 여기 보시면은 고리 가방이나 허리에 찰 수가 있죠. 그리고 이쪽으로는 또 병따개 기능이 있습니다. 병을 딸 수가 있습니다. 접을 때는 누른 상태에서 접어주시면 되겠습니다. 그냥 접으면은 접어지지가 않아요. 눌러가지고 접어야 됩니다. 그리고 이쪽에 보시면은 십자 드라이버가 있고요. 반대쪽에는 일자 드라이버가 있습니다. 십자 드라이버랑 일자 드라이버는 안정장치가 없습니다. 안정장치가 없지만은 이렇게 힘으로 딱 걸리게 되어 있기 때문에 굳이 안정장치가 없더라도 사용하는 데는 불편함이 없습니다. 그리고 이 클립도 있죠. 아주 짱짱합니다. 그리고 클립은 여기 육각 나사를 풀어가지고 빼서 사용도 가능합니다.